한파에 세탁기가 멈췄나요? 대부분은 고장이 아니라 호스나 물길이 얼어서 물이 안 들어오거나 안 빠지는 상황일 수 있습니다. 물이 안 들어오면 수도부터 확인하고 급수호스와 거름망을 따뜻한 수건으로 천천히 녹이세요. 물이 안 빠지면 세탁통에 50에서 60도 따뜻한 물을 넣고 1시간 기다린 뒤 탈수로 물을 빼주세요. 중요합니다. 끓는 물과 불은 절대 금지입니다. 도움 되셨다면 좋아요와 구독 부탁드립니다.